요즘 같은 환절기, 감기 걸리신 분들 많으시죠? 그런데요, 감기인 줄 알았는데 숨이 차다는 느낌 혹시 받아보신 적 있으신가요? 이게 단순한 감기가 아니라 폐렴의 시작일 수 있습니다. 오늘은 우리가 흔히 놓치기 쉬운 폐렴의 신호와 예방법을 이야기해 보려 합니다. 특히 60세 이후엔 누구에게나 찾아올 수 있는 질환이니까요. 서울 외곽의 한 아파트. 올해 72살의 박정순 할머니는 평소에도 건강을 잘 챙기는 분이에요. 아침마다 라디오 들으며 걷기 운동도 하고 늘 반찬을 직접 만들어 먹죠. 그런데 며칠 전부터 목이 좀 칼칼하더니 가래가 끓고 숨쉬기가 조금 버겁더래요. 에이, 감기겠지. 약국에서 감기약을 사서 먹었지만 며칠이 지나도 나아지지 않았어요. 오히려 식사도 하기 힘들고 밤에는 기침이 심해져 잠도 설쳤죠. 그러던 중 손녀가 놀라며 말했답니다. 할머니, 입술이 파래요. 응급실로 실려간 정순 할머니의 진단은 폐렴. 단순 감기인 줄 알았던 증상이 이미 폐에 깊숙한 염증으로 번져 있었던 겁니다. 감기와 폐렴, 헷갈리기 쉬운데요. 감기는 코와 목 같은 상기도에 생기는 바이러스 감염이고, 폐렴은 공기가 드나드는 폐 속의 조직에 염증이 생기는 하기도 감염이에요. 감기 땐 콧물 목 아픔이 주로 나타나지만, 폐렴 땐 숨이 차고 가슴이 답답하며 열이 38도 이상으로 올라가죠. 특히 어르신들은 면역력이 약해서 증상이 뚜렷하지 않은 경우도 많아요. 열이 거의 없고 대신 식욕 저하, 피로감, 의욕 저하 같은 비전형적 증상이 나타나기도 합니다. 이게 문제예요. 괜찮겠지 하며 넘기다 보면 병이 깊어지고 그때는 이미 입원 치료가 필요한 상태가 되어버립니다. 2025년 기준 통계에 따르면 폐렴은 국내 사망 원인 3위입니다. 특히 65세 이상에서는 폐렴으로 인한 사망률이 10배 이상 높아요. 이유는 간단합니다. 나이가 들면 우리 몸의 면역력이 떨어지고 만성질환 당뇨, 고혈압, 심장질환 등이 있으면 폐 기능이 금방 약해지거든요. 또한 침 삼키는 기능이 약해져 음식물이 기도로 들어가 생기는 흡인성 폐렴도 노년층에 흔합니다. 즉, 단순한 감기가 노인에겐 생명을 위협할 수 있는 폐렴으로 발전할 위험이 매우 크다는 겁니다. 그럼 폐렴의 신호는 뭘까요? 의사들은 이렇게 정리합니다. 첫째, 38도 이상 고열이 3일 이상 지속. 둘째, 기침, 가래, 가슴 통증. 셋째, 숨 쉴 때 쌕쌕거림이나 호흡 곤란. 넷째, 식사량 감소, 극심한 피로감. 다섯째, 손끝이나 입술이 파랗게 변함. 이 중 두 가지 이상이 나타난다면 폐렴을 의심하고 병원을 꼭 방문해야 합니다. 특히 어르신들은 나는 열도 없는데 괜찮겠지 하시는데 그건 착각이에요. 면역 반응이 약해 열이 안 날 수도 있거든요. 대신 기운이 없고 정신이 멍한 느낌이 들면 이미 폐렴의 신호일 수 있습니다. 폐렴을 막는 가장 확실한 방법, 바로 백신 접종입니다. 폐렴구균 백신은 65세 이상이면 무료로 접종받을 수 있어요. 또한 독감 인플루엔자 백신을 같이 맞으면 폐렴으로 이어질 가능성이 크게 줄어듭니다. 일부 시니어분들은 한 번 맞으면 평생 가는 거 아니야? 라고 생각하시는데 아닙니다. 5년마다 추가 접종이 필요해요. 그리고 만성질환이 있으면 주치의와 상의해서 단백결합 백신이나 다당체 백신을 맞는 게 좋아요. 폐렴 예방은 생활 속에서도 얼마든지 할 수 있습니다. 첫째, 외출 후 손 씻기, 마스크 착용. 둘째, 실내 자주 환기시키기. 셋째, 금연. 흡연은 폐렴 발병 위험을 3배 이상 높임. 넷째, 균형 잡힌 식사와 충분한 수면. 다섯째, 무리하지 않는 꾸준한 운동. 특히 밤늦게 찬바람 쐬기나 습한 환경에서 잠자기는 피하세요. 또 겨울철엔 실내 습도를 4060%로 유지해 호흡기 점막이 마르지 않도록 하는 것도 중요합니다. 병원 치료를 받고 한 달 뒤, 박정순 할머니는 다시 건강을 되찾았습니다. 그녀는 그날 이후 하루도 빠짐없이 손 씻기와 백신 관리를 챙기고 매일 30분씩 실내 스트레칭을 하신답니다. 내가 조금만 더 늦었으면 큰일 날 뻔했어. 지금은 숨 쉬는 것만으로도 감사해. 이 말에 많은 분들이 공감하시죠? 건강은 잃고 나서야 그 소중함을 느끼게 됩니다. 여러분, 폐렴은 멀리 있는 병이 아닙니다. 감기처럼 시작해서 어느새 숨이 막히는 병으로 변할 수도 있죠.
지금 당장 해야 할 일은 단 하나. 백신 접종 확인하고 면역력 관리하기. 그리고 혹시 주변에 감기가 오래간다는 부모님이나 친구분이 계신다면 이 영상을 꼭 공유해 주세요. 작은 관심이 생명을 지킵니다. 지금 당신의 폐를 지켜주세요.